그래서 비밀의 숲인가봐 아이나. 비밀처럼 깊숙한 곳에 있잖아. 사람들이 없는 곳에. 정말 여기 숨어 있지. 이쪽으로 가야 돼. 이게 아빠의 무게다. 하나, 둘, 셋. 짜짜짜. 아빠, 엄마 봐야지, 엄마. 엄마 봐야지. 아, 너무 좋다 여기. 여기 너무 좋지. 여기 앉아야지. 아빠 한번 가봐 얘나. 너 내려올 수 없냐? 오, 안드로룸 입구다. 일로 가는 거구나. 우리 문서 돼지가 지구야. 아이니띠야. 은서는 뭐하나? 아이는 뭐하고? 여기가 좀 미끄러워. 이쪽으로 와. 여기로 쭉 올라가면 진짜 오름인 것 같고. 한번 해봐. 흙 넣지 마.